이거 사면 진짜 쓸모없단 말 절대 안 나올 거예요? 처음엔 그냥 귀여운 로켓 모양이라 샀는데 써보니 감성 인테리어 끝판왕이더라고요. 이중구동 분무 시스템이 은은하게 연기를 뿜어내면서 공간을 마치 영화 속 한 장면처럼 화려하게 채워줍니다. 게다가 1600만 가지 색상이 부드럽게 변하면서 방 안 분위기를 완전히 다른 차원으로 만들어줘요. 친구들이 오면 이거 뭐야? 어디서 샀어? 하고 무조건 물어봅니다. 작지만 확실하게 공간을 바꿔주는 감성템, 정말 강력 추천합니다. 구매는 더보기란 링크 참고해주세요.